너무 멋있다, 너무 재밌다 이런 너무 뭐뭐 하다라는 표현 중국어로 어떻게 말해요? 太什么什么了太什么什么了 중간에 형용사 들어가면 돼요. 太帅了 帅는 잘생겼다, 멋있다라는 뜻이에요. 太帅了는 너무 멋있다, 너무 잘생겼다. 这个电视剧的男主太帅了 이 드라마의 남자 주인공은 너무 멋있다. 这个电视剧的男主太帅了这个电视剧的男主太帅了太逗了 逗는 재미다 라는 뜻이에요. 太逗了 너무 재밌어요. 이 사람의 표정은 너무 재밌다. 这个人的表情太逗了 表情는 표정이에요. 这个人的表情太逗了这个人的表情太逗了太过分了 너무 하다라는 뜻이에요. 太过分了你这样做太过分了 너 이렇게 하면 너무 한다. 你这样做太过分了你这么做太过分了太好看了好看는 재미다라는 뜻이 있어요. 太好看了 너무 재밌어요. 这个电影太好看了이 영화는 너무 재밌어요. 这个电影太好看了这个电影太好看了太乖了 너무 착하다라는 뜻이에요. 乖는 착하다, 뭐 애기한테 착하다 이럴 때 쓰는 太乖了 流浪狗太乖了 유기견 너무 착해요. 流浪狗太乖了 流浪狗는 유기견이에요. 流浪狗太乖了 그치?